ตาคู่มันต่างใจชาวต่างตาบางก็หนังเห็นเฮาวีตาบางก็หนังเห็นชาวีข้าพยาตูเรินลงใจแข็งแรงข้าพยาตูเรินใจแข็งแรงข้าพยาตูใจแข็งแรงข้าพยาตูใจแข็งแรงตูเรินใจเป็นนางมาเป็นตูเรินใจเป็นนางมาเป็นท้องผู้ทางผู้จอดเล็บฟางตาบางกระหนังเป็นชาวตีข้าไปตูเรินดงจอไรหนึ่งแปดข้าไปตู
ไปได้หาเขาอ่านคำหนึ่งไปได้หาเขาอ่านบ้อง
Bye.
này cái kiểu này đi dán vào cái cỗ này, đây một cỗ này, sau cái nhà kia một cỗ này, rồi là cái ngựa, cái những cái nhà kia mỗi nhà một một tờ này nhá. Đâu đâu lại lấy thêm chỗ đây có bao nhiêu cái nhà nhỉ? 6 cái à? Có cháu gà ai mang về dán cũng được. Đây lấy vệ sinh vào được. Không muốn mang em bắt đi đây bà. Chẳng có mở quá. Chỗ mi thay, mi đu đu mi thay, sa la sa la thì,
cơm nhanh thế. Đây là đang nói cho thánh nhà nó lại khắc đọc đấy cho nó quen. Kia cái nhà mẹ nhà bà nhà kia xong rồi cỗ kia nữa. Ở đấy cái nhà hai tầng đấy dán vào. Đốt bằng xốp được không? Nghe là cái chậu to làm nó sẽ đấy. Xong rồi dán vào đây cháu ơi, dán lên bà chúa đi. Mày bịt mặt thế kia, dán xuống bên dưới à? Cái bông hoa đấy. Đúng rồi, vào kèm với anh. Ờ. Đi dán vào mặt nó có nhìn đâu. Bà chúa để ban lộc ban tài, mở cung tài sai cung lộc này, đi dán vào cái mắt. Trai quân mốc quân sai, trai cà ra trường kim mã sơn đồ quỷ, trai cà ra trường kim sơn.
Thank you.
vàng để chào mày mô ba thành hoa là chiều minh mã pháp đồ thành hoa chiều minh mã pháp đồ minh bàn chiều lùng từng pháp kê minh bàn chiều lùng từng pháp kê chiều minh mã trang hạ tu thiền chiều minh mã trang hạ tu thiền ta minh lùng trang lâu tổ phụ ta minh lùng trang lâu tổ phụ khai đi cầm men tương trà ta đi cầm men tương trà ta đi cầm sung tương trà ta đi cầm sung tương trà ba cả thì tông tỷ ba cường ba cả thì tông tỷ ba cường ba quan mương tông mương ba cường ba quan mương tông mương ba cường lâu đàn ba mình thêm bảo mình khỉnh đồng người chắc nha áo bao áo bao chắc cái tháp tổ thượng nọ bao xanh một bao nong bao bao nào ba ba bờ tóc bờ ba nong nam bao bình bình bao nong nam bao bình bình bao nong bên nọ cha cha
tất còn công thổ ti bán cô đặc thế đài cô công bán cô tài thổ ti một nô bản kiến hồi mơ thấy cái tàu dùng tàu mình ngà tàu dân bên xe ba nằm sóng bóp đón vàng bên ngắn nằm sóng ngực sóng ba đón đề mẹ này đi mẹ ô khổ đông trà mẹ tăng đang mẹ chủ tại vì hạ quốc lên sinh tâm con đầm on đầm lăng a ổ nông cha cục mi ổ chỗ tí mi say ya cho chúng nông cha ba nông thế biến phép lăng song bóp đòn ba biến tân lăng song hương song ba đòn đề đề này là nó bóp ní tha mình chẳng dễ nhảy tháp hương lên đi đứng người ta đâu đây này lên bốc nồng cha ba nồng xì lì cầu trong cầu xài cầu lục tầm cai xem sai đi tầm làng đây này mưa tăng cành bằng tăng bi đây thúc cầu bằng thúc thổ đây này à mở cung sai tai cung lục cử phong khai cụ tỷ can khai giang tỷ đất cần du sợ ma xa cần du cây đi ma thắm sinh a tổ tiên nồng cha ba nồng xì cốc nồng cha mi ổ chỗ pháp chỗ mi sai tạo trong tạo mi tạo thần วันใดเป็นเพชรนางทรงบอกหลงปลาวินสันนางทรงหึงทรงปลาดอนเลจำจื้อไข่เก้หนุ่มจาใส่ลงลงเสบนี้นางทรงบอกหลงปลาวินสันนางทรงหึงทรงปลาดอนเลไข่เก้หนุ่มจาลงเฮ็ดปุ๊บตามโหลใส่ลงลงเฮ็ดโปตามตางามเซเลลันบอกหนุ่มจาตีได้คานเสปางหนุ่มจาตีได้ดัดดูเลินมันเตี้ยได้มีเบกจ้าแจกมันตีได้วิ่งอาณาลูกลานได้กินโบลมนี้ถูกวีลานอาบอกนงจาโบลมกงอาใส่เก้นงจาบานงสีบ้านในยังมีเลเตียข้าวใส่มีบางตีข้าวสีเบาเท้ามูทิวมอยเมียนังมานบอกตีเวนนังสองเอิงสองฟาเลจ้าดูนาวดาวนาไปหายนาวในดาตันเจ้าเจ้ายังมีเลเจ้าถึงว่าบันทึกยังมีปางข้าวสิงนังสองบอกตีเวนนังสองเอิงสองบาเรามใส่แกสิงเอระโจหีจงทำโจเตียจงหาโจเจ็ดเป็ดเตียเก่าโจกอดนุ่งจากุกตูเตใส่ปิ้นเพชรนังสองบอกหล่อนปางเป็นสังนังสองเอิงสองบาดอนเลลูกลานใดกินโบลมลีลานสาวนุ่งจาฟูฟีโบลมกงปังกงจึกเมชิงกงดิ้งเมฟู
bao tia cao chung ngô luôn khao đầm tổ đầm tin nó nung cha và ti nung xì mọi vì nắng á song bóc ti bên đô nắng song ngưng song và lê ra u nào tao na bay ai nào này ra tân chân chư và na phục nhang mi bơ chí lòng tổ thư bơ thư lòng ti ya tổ tôi mọi vì nắng song bóc ti bên nắng song ngưng song và lê ra bài phục cần quan chiến phiêu a phiêu này xin câu tạm về bài này xin câu tạm mô trường xin năng cốc câu đòn bằng mô xưng năng cốc chiêu đòn lệ lại lực đầy kinh bô lung đi bàn này làm sám họ trần cha phú quý bô lung cùng trần cha ết đang đang ra sổ nhị nhị cốp lên bì bằng công chức mê sinh bằng công đình mê đê mẹ nàng cốc cậu lệ bên nàng cốc kêu lệ ra lệ này nhàng phù ba bang này phù phù bốc phù bốc lăn đông cha thi lùng phù ba mân tí mân bốc đây mân tổ ca na lâm mai pha lâm bố lao tao ba ngào bố lao về na mẹ chê nàng cốc cậu lệ bên nàng cốc kêu lệ ra lục nam màu tung tám xin chay còn năm màu tung chanh xin chứ bên bạc cả mọi dương say luôn mọi vì tay kê nàng song bốc đón phang nàng song ưng song va đón lệ nàng song bốc lê bin nàng song ưng song va lê ra chưng nghe na chú nàng bài cúc cờ phang xin phiêu biểu này an song phạt phạt tu bài này an song ưng song va phạt tăng chưng nghe na chú nàng bài ôi dồi ôi con ơi cái đấy pha trẻ chưa pha làm là cái ấm to thế mình lấy cái ấm nhỏ nhỏ xinh xinh lên gió để làm cho các cụ thế chả say sắc quá à công kênh mà thế chứ nhìn ôi ô gió này chán chê chân nghe là chú nàng bài cốc cường quan xin phiêu à phiêu này xin khâu tạm mỉa xin quá mương thổ thì bài này xin khâu tạm thổ công mơ xe văn di thổ công ngọc thành đồng tân thì bọn công nhân đi linh lăng ngốc bọn công xếp thi thì chân liêu luôn hà đồi lâm sinh bọn công mơ à xếp khi tỷ còn việc còn công mơ thổ công có khu còn công mơ thổ công nga lau còn công sinh mơ thôn nga thổ công nga cốc xoan còn công song xám ăn thổ tỷ chất bết tỷ thổ công thổ y ôn ni năng phát tăng chợ pang phiên xâm năng phát thủ đón lệ văn này lăn bóc nồng cha ba nồng xề mi lê khẩn giải sao mi pang mơ tí giải hàn đê này mưa tăng khăn pang này mơ tí tăng vi đê này mơ không xài mơ cùng tài sai cùng lục đô a cầu lục cầu sai văn văn khai cũ ti đầy khan văn văn khai an ti đầy đất cần du sở ti đầy mà xa cần du cày ti đầy mà thấp phong sa măng thổ ti chất phế thị thổ công hồn y năng bác tam non phàm biển dân năng bác thủ đòn đề tùa nào tao na bay đô ai nào nay ra tân văn phục nhằng mi lê khảo thừng bọn nam mang đi bà khảo ra ngoài kia rót chè rót các thứ đi xong là lấy ít treo với tiền vàng ra ngoài kia đốt đi những cái vong linh đói khát người ta chờ để người ta thay quần áo bà ca sinh dâm ký tí tang bà quan sinh dâm mang tí lô sinh mê thường trường tộc ta trường tí nam xê trường căm bà tổ tên căm chúng tổ bản tộc năm khẩm lừa tổ tiêu linh sân này sân hai bên nôi ngại bên khâu phàng bên bàn tay ta rớt mà nem tí kem mà đồi con ni năng bạc tăng đòn bang biển sân năng bạc tu đòn lệ văn này a lan bóc nông cha ta nông thề mi lê cần dài sao mi bang dài hàn lệ này mưa cấu lộc cầu sai cầu lộc tí tâm cai cầu sen cầu sai tí tâm lang phở mân khai cú đi đấy can văn văn mân khai hàng đấy đặt lời a thương này thương a tí tàng thương này bộ tí đô thương này bộ phá na bộ phường thương này a phi ô con nông tí hộp nêm rú hồ nông cha ba tí nông thề tu bạc tăng đòn bạc nặng bạc tu đòn lệ sư khát nặng mi sư mơ tí lông mày cung khát nặng mi cung đầy tí lông vừng rút quần áo đi cho nó đi cung khát nặng mi cung đầy tí lông hồn hồn nề nặng bạc tăng đòn bạc biển sân nặng bạc tu đòn lệ tu nào giả na bay a na mai giả tần lơ văn phục nặng mi lê chào thừng con nam nặng mi mang khảo thừng tí dâm tí tăng tí dâm mang tí lô nặng bạc tăng lê bình nặng bạc tu lê ra chừng nghe là chú nâng bay cốc cần quan xin phiêu phiêu này mưa trăng ngó trăng luồng bay này mưa trăng lâu trăng mà mưa trăng cao bằng mà trăng khay má lương xin trăng khay lùng khay bình lươn tay
chẳng cây mà từng quan chẳng cây lon tương cả chẳng bay mà thu phụ thu ai tổ chung quan tổ lầu cũng chẳng thế lan quan bên khi á chiêu phừng tu lầm quan tu mộc từng bên quan từng phê tính ơi chẳng mà chẳng tu bầu chẳng bình chẳng tu keo tu cơ im cõi chẳng lục bình sai chẳng hà จังมาทองซ้ำจับจังมาอักไปบิงจังตึงลุงตึงแก่นไปมาเงยฟันฟันจังได้มาเลยเป็นฟันจังได้ลุงได้บิงเลยละเขามาไปฟันไปเขามาไปลังเงยฟันฟันบ่มีเข่าไข่องฟันฟันบ่มีโจกไข่เจอตรงเข้าหงที่ตรงเจอตรงเจอที่แกลำกันจะอยู่บนน้องสายเขาออกคุณอาบอกคุณอาบิงสายเขาออกคุณจิมคุณกันนะคุณมาเขาข้าวบิงจุกคุณอามาเขาคุณมาภาพดวงจุกคุณดงคุณนั่งบิงภาพเก๋เขาคุณอามาถึงความจุกคุณลานาถึงกะเขาคุณอามาจังหาจังเราอะจุกคุณอาลงคุณบิงจังหาเขาคุณมากี่ซีนจุกคุณลงเขาบิงกี่ผ่านคุณไปส่งถามปานติงงาข้าวไปเจ็ดเป็ดปานติงแก้วติงเงยเขาคุณมาเลบินจุกคุณลงคุณบิงลีดาคุณจะมามือจังงาต้นเป็ดปานมือจังเราต้นด้านต้นเป็ดนาเรื่องเสียนต้นไปดูไปดีเกินใจต้นไปมาตึงปานต้นไปลันตึงกาต้นไปมาจังอาจังเราต้นไปลงไปบินต้นไปจังอาต้นไปมาข้าวกินข้าวเงินข้าวไหว้ข้าวกุ้งกี่กิมกี่เงินกี่ไอ้กี่กุ้งบันกิมบันเงินบันไอ้ที่บันกุ้งสางกิมสางอาสางอาสางกุ้งเอ็ดกวนตีหีกวนสามกวนเบอร์ที่กวนเมื่อกำกิมต้นบินกำซุ้งตอนด่านแสบีกุกเกิงกายบานเสียวตึงตันตอนบิงเสียวตึงวันตอนมาได้ไงเป็นปลาตอนได้มาได้บินตึงบานตอนได้ลงได้บิงเลดานั่งแง่สามพันมือจังหาเฮาสามเป็ดผ่านมือจังเราเฮาเมลองน้ำเอากี่เมลุกเมนาตีโอคมก้นน้ำเอากี่เมดุกเมสามก้อนออกไข่เมมีที่ที่จังเรามีเจ้าที่เชเจ้าจังหาคนนี้ออกตามบางเศร้าใจโอนยุงออกตามบางเศร้าตีสองน้องเอ้ยสามนางสองน้องกำลังดิบใจโอ้สามนางกำลังกินบีนันใส่เบาผมโบเหลืองใส่เตาเบาโบเราใส่กว่าสองน้องเอ้ยสามนางน้องกำไม้ใส่หอนเจ้าตามนางกำไม้กินไม้เงินหล่นนาหันนาที่เอาเธอหอนเท่าที่เอาเลินน้องน้องเอ้ยตามนางน้องน้องประซอยพวกเมตามตามนางประซอยกินซอยเงินตามเมตามเมดิ่งนำเจอ้างที่ตายมือเมตามดิ่งเจกินเจเงินใส่นาน้องน้องตีสายนาเอาเธอตามนางตีตังเอาพึกมือชากำกำเดาเข้าปักสาเมื่อกำคันโบกมาดมือลิงเอ้ยมาดแต่ปักตีเธอมาดได้มือที่จึงซีใส่ขนาดจังหาไข่เชื้อเป็ดฟันขนาดจังเราไข่กีน้องน้องไข่หอมโบกออกไปตามนางไข่หอมมึงหอมบ้าออกไปหอมโบกไปช่องหางาหอมมึงหอมบ้าไปช่องเบอร์งอมบอกว่าไปท้องฟ้าเข้าหนาหอมมึงงอมบ้าไปช่องหางเอาดีช่องน้องเอ้ยจำนางเจ๊ใช้กันจังหากินซีนเป็ดตามฉันจังเราขนาดเสือเอ็ดตรงโซเฟอร์นี่ตรงมาโซลามสามตรงมาโซเอ็นเวนามีอนากายกาลงเวลังมีลงกายกาเงือตึ้งเชื่อลายบกจำเมื่อเป็นเชื่อลายกางปางลายเป็นกาต้อยงอยลายชื่อเบิ่งเบิ่งตาเชื่อลายมอนกายโอกายเชี่ยวกินสาเต้าฟ้าดีป้าตึงงานจึงปนาเมลุกเมื่อนขันเกี่ยวกิ้งดังที่จริงจังเมลุกเมื่อตามขันเกี่ยวกิ้งเกี่ยวเงินดังที่จริงจังตึ้งเอ้ยเมลุกเมื่อนขันเกี่ยวกิ้งนางบีตีเป็นเมลุกเมื่อตามขันเกี่ยวกิ้งเกี่ยวเงิน
ออกจังผู้มีตำผ่านเกี่ยวออกจังเราตำเองเช่นเกี่ยวออกจังผู้ตีเด่นผ่านเกี่ยวออกตำจังเราวานีจ้าบักกาสีมันบอกลงจ้าบักกาสีมาตาลงหุ้มชาตีเป็นมาตอมบิงมือชาตีเป็นบิงตอมมาเล่งไอ้ตอมบิงมาออกกำควันไอ้ตอมบิงลงออกคายบิงมาตีออกคายโลโลบิงควันตีออกกงโลควันออกต้องตามมาโรตีเจ็ดเป็ดตีโทกงตกน้ำออกโทกี้ไข่บิงตอมน้ำออกโทกงไข่มาเซเล่
cái bể này. Okay.
bần tù nhà tướng ca tướng bần quan tướng phê tù lầm quan tù móc cột ma mà giao là bị ba bị thầu cha lưng năm tâm nùng cha mi lê lê này mưa dài sao bạc này mưa chai hà农家的呀，你得。câu tài bấm nâng trái phê khổ lông vàng trái cam tài lúc năm trái phê phê khô bổ chú thần trái phê cam tài bổ chú thổ การซึ่งกิมาถึงโงกีใจการถึงยืนถึงโงกีใจการทุ่มการอาจใจการทุ่มการอาจใจการทุ่มการคักใจการทุ่มการคักคักโกคักเมรุโบอันคักโกคักเมรุโบอันคักลุกคักลานดูโบออนคักลุกคักลานดูโบออนใจไปหนังเก้าลงไปเข้าเก้าคักตายไปเข้าเก้าคักหลบลามอ้อนเป็นเชิงเข้ามาอ้อนเป็นเชิงผู้ที่ลืมเป็นลำตัวลืมเป็นลำไปท้องขาเกศโฉมไปท้องขาเกศโฉมไปทุ่งรุ่งเกศต้อยไปท้องลงเกศต้อยลึงเอ้ยขอกมาตีลงคล้ายลายตัวขอกมาตีลงคล้ายลายตัวขอบินเตี้ยลงคงลายตาขอบินเตี้ยลงคงลายตาขอกมาลงใส่เจ้าพี่โอ่งจ้าเริงจ้าหาลงใส่เจ้าโอ่งจ้าเริงจ้าฟังจ้าพุนจ้าลาจ้าจ้าจ้าพุนจ้าลาจ้าเสียจ้าลำจ้าเริงจ้าเสียจ้าลำจ้าเริงจ้าตามจ้าสีโกเทาตามจ้าสีโกเทาจำจีตีโบเวนใครแค่จำจีตีโบเวนอ่านมาลังไกโอมาจาอ่านมาลังไกโอมาจาหายจาดังจูเจหายจาดังจูเจดับจาดังจูเจ
ส่องคายจอในระคายตอกบินส่องคายจอในระคายตอกบินของคงจอแนดคงพอกมาจอคงจอแนดพอกออกมาพอกมามาเจ้าลามีตาพอกมามาเจ้าลามีตาตอกบินเข้าจาเล่นลำซ้ำหนุ่มจามีเลพอกมันก็จาเล่นแม่ของผู้ทางผู้จอดเหตุการณ์ของผู้ทางผู้จอดเหตุการณ์ของฟังตามฟังจอแม่เทของฟังตามฟังจอแม่เทเลในมือฟังเลหมู่ซึ่งเลในมือฟังเลหมู่ซึ่งฟังในฟังตรงสิ่งแม่เดฟังในฟังตรงสิ่งแม่เดเลในมือตั้งคำเลในมือตั้งคำฟังในมือตั้งดีฟังในมือตั้งดีเลในมือติดเก่าเลในมือติดเก่าฟังในมือติดโชฟังในมือติดโชเลในมือกุ้งตายเลในมือกุ้งตายฟังในสายกุ้งลงฟังในสายกุ้งลงกุ้งลงอาคายกูพี่ได้ทานกุ้งลงอาคายกูพี่ได้ทานกุ้งสายขายหางตีได้ดักกุ้งสายขายหางตีได้ดักจนรู้เสือมาซาจนรู้เสือมาซาจนรู้ไก่มาพักจนรู้ไก่มาพักบันบันก้อยเงยมัวบันบันก้อยเงยมัวบันบันเดือดไข่เต้ยบันบันเดือดไข่เต้ยจานก้องนงจาวานงเททอกปีกันตายทอกปีกันตายเจ็บสายโบทอกตายกันอันเจ็บสายโบทอกตายกันอันเลี้ยงเอ้ยทอกมาปีหลงคลายลายตูเลี้ยงเอ้ยทอกมาปีหลงคลายลายตูทอกปีกี้หลงทรงลายตามทอกปีกี้หลงทรงลายตามบอกมาลงใส่เจ้หนุ่มจ้าหงจ้าบอกมาลงโอโซทีมีไทยโยโซทีมีไทยนางอาชานางเตียนนางอาชานางเตียนนางใจกุลลำมืองูเบ่งเจดาเบียนเบ่งโตยกุลลำเจดาเบียนงูเบ่งเจดาเบียนโตยมือเต่าตีเต่าเต้นเต่าเต้าตีเต่าเต้นมือพับทังพับทังมาพับเต้นลงคลายลายตูต้องมาตีลงคลายลายตูบอกมีตีลงทงลายตามต้องมีตีลงทงลายตามบอกมาลงใส่เกลืองจาต้องมาลงใส่เกลืองจาตุ้งเต่าตุ้งเต่าก็ข้าพงตุ้งเต่าตุ้งเต่าใส่เกลิงรันกันสองสามดีโจภาพเธอมองเข้าข้างชิยาบาโจใจยาบาโจใจออกมามาเจ้าลามีปานมาเจ้าลาเจ้าลาบอกมีเขาจ่าเล่นนุ่งจ่ามีเล่บอกจ่าเขาจ่าเล่นนุ่งจ่ามีเล่บอกมาตีลงคลายลายตูบอกมาตีลงคลายลายตูบอกปิงกี้ลงทรงลายตาเขาจะลงจะดีเลย
ออกมาตีลงท้ายลายตูขอบปิงเกลงกงลายตามขอบมาลงใส่เก้หงจาจูจาสกใส่เก้เมใส่อาลงใส่โมโจใส่ตามเมื่อใส่จินใส่ฟักนางอาตามาเมื่อนางใส่คนจำจะระเบียนเบียนโจมือใส่เก้โตซื้อใส่ซื้อฟักซื้อซื้อดีรักความนะเมื่อาพับเต่าทางพับบ้าเวียนเวียนหลกฟ้าพี่เวียนเดินข้าป้าตัวจูจ่าเต่าเล่ใช้แก้หงจือจงเชียนจงดีมิงมาเต่าฟุกโปโลเทนเจอร์สองสามดีโจมาเป็ดเก่าวิโจใส่นั่งไอ้พวกมามาเจ้าล่ามีป้าขอบมิงเข้าจ่าเล่นลานตำนงจ่ามีเลยสองกู้ตามกู้จอดเนตต่างสองปางสามปางจอดเนตเนตบึ้มหน้ามือสายหางเจ้าอามบึ้มหนึ่งไปสายเจ้าเจ้าพุ่งบึ้มหน้ามือเจ้าหลงเจ้าสายเจ้าหลงสู่จางกายโกเส้นเจ้าสายดูจางหางบังลาไปขายกูได้ค่ะบันบันลังซ้ำมันขายหางไปดังบวนบ้านที่ได้ลายขายหางที่ได้ตายจนรู้เธอมาตากันรู้ไปมาตั้งทีเขาหน้าโบตัวดิ้นจนตายเส้นสายโบตกตายจนอันวันไหนที่โง่จำโซเป็นดาวมาโซเก่าตามบอกเมื่อคุ้งตายสายกุ้งหลงเจอมันเน็ตดังคุ้งได้ดีสายหลงนั้นดีดังมันคุ้งได้เป็นนางเลในมือปังเลหมูจึงเออปังในปังกงสิงเมหมูตันบกได้กินโบลุมลีลำซ้ำจนจากูพี่โบลุมกงนังเอ้ยพอกมาตีลงท้ายลายตูพอกปิงตีลงกงลายตามาพอกมาลงใส่เจดีจางแต่แกมีอะไรผู้ตายโอ้ใจเกี่ยจงเสกว่าเบี้ยเสียจงฟาบจงฟาบจงที่มีจันทร์สิงจงสิงปะงั้นแค่ไหนรถใช้ไม่เดือดแค่ไหนดีอะกับปากแค่เดือดละรถไม่ติดใจฟ้าละน้องใช้เร็วไม่ใส่เดือดรถใช้เบี้ยเสียจันทร์เสียจงสิงปะก็ส่งฟาบฟีฟาบจินไหนได้ได้ไงไอ้ถ้าพูดอะไรคงแค่ไหนน้องพูดฟาบเลยอะฟาบจินจินจงอาลิงมีสิงเบตเตอร์เจนวิสิงเพอร์ต่อตามเบโจฟาเป็ดเกาวิโจได้บอกว่าได้ยินเมื่อวีลาหนึ่งใส่ที่เน้นในกำแก้ชาที่เน้นเป็นเดือยได้คงเย็ดละกำละทับเราไปเงาทับเราเจ้าละน้องน้องละรถใช้ข้างงานก็ต้องใช้หันอ้อยนี่รถใช้ลาไม่เหลือถึงก้นยุ้งกว่าเพียงเน้นอ่ะคอยรับต้องมาแต่กุ้งใจเนี่ยนี่ไม่ให้เนี่ยนี่ก็มาลงมาแค่เธอมึงจ้าลงจ้าฟักเก่งตั้งจ้า
เศร้าจาลึงหนุ่งจามีเล่จาลึงหนุ่งจาหนุ่งจามีเล่บอกมาตีลงคายลายตีลงคายลายตีลงก็มาลายตาตีลงก็มาลายใจเจ้าก็มาลายช่างสังเรจินเลยนางเป็นมาคุณดำเป็กมามาคุณดำเป็กมานางอาณาคุณดำมานางคุณดำบอกมามาเจ้าละมีตาเขาจาลึงลงจามีเล่จาลึงลงจามีเล่บอกมาปีลงคายลายตัวมาปีลงคายลายตัวขอขึ้นเตี้ยลงคงลายตาขอขึ้นเตี้ยลงคงลายตาบอกมาปีลงขมาโทษบอกมาปีลงขมาโทษบอกปีเตี้ยลงตามโถกงบอกมาปีลงตามโถกงบอกมาลงมาโกลงหูบานมาลงโกลงหูบานก็มีลงโกมาหนูตอนก็มีลงโกมาหนูตอนทองทำอันโทตีทองทำอันโทตีเจ็ดเป็นบีโทกงเจ็ดเป็นบีโทกงนั่งเอ้ยบอกมาลงโทพี่พินตายบอกปิงลงโถกงสิ้นเที่ยวคาดเที่ยวเขาโถกี้ดำตายคาดไปเข้าโถกงเด่นเต่าคาดไปเข้าโถกงเด่นเต่าซึมเมาตามพิษเต่าโถกี้กายปางซึมเมาตามพิษเต่าโถกี้กายปางซึมเมาที่เทวทัยโถกงมาตีกายกูมาตีกายกูซึมมาเต่าโถกี้มากายกูเอาขานมากายกูเอาขานซึมสายโถกงมากายปางเอาดักกายปางเอาดักซึมมาเต่าโถกี้โบซึมได้ซึมสายโถกงโบซึมเป้าคือข้ามีเงินใช้กว่าหงกว่าหงมีเก็บเงินกว่าหาวได้ได้คำว่าเงินใช้มือกว่าหาวโถกงเงินจ้างมือกว่าหงโถกี้โถกี้มีโกบอกลงเลยโถกี้มีโกบอกลงเลยโถกงมีโกเติงโกว่าโกบอกมาเสียโกเติงโกว่าโกบอกขอกมาเข้าอันจอกมือหนึ่งขอกบินเข้าอันขอกบินเข้าอันเบิ่งขอกมาเข้าตู้ล่างเข้าตู้ล่างสร้างมาเข้าตู้ใดบอกมาเข้าหัวใจเจ้าคงหัวใจเจ้าคงบอกเป็นเข้าจาลืมเจ้าเจ้าจาลืมเจ้าเจ้าสิ่งดำเท่าดำเหลี่ยมเท่าดำเหลี่ยมดำจุงจีเท่าอ้อจุงจีเท่าอ้อขอนงจาก็มาที่นี่ขอนงจาก็มาที่นี่โจฟับโจมีไทยโจฟับโจมีไทยเต่าอ้าดงเต่าเป็นเต่าฉันลงไงนะก็ว่าตามโลกเปลี่ยนขนาดลงเงินโกตามตาฉันง่ายพบมาเขาจะเจ็บสาวตางพบสิ่งเขาจะเลื่อนลั่นตามสาววีสาวไปตุนาบีริสปีไก่เตอร์กายสาววีแสงดีลมวีโมวีวายทายดูเตอลาพี่ดิบะต้องพงบูมาบานน้ำพงจุงรันบูมาทามาแสงไอบักกาสาวมือตุนาเก็บคำเก็บนายสาวมือตุนเก็บคำเต่านายสาวมือตุนเก็บคำเต่าแดงฝาแฝกตัวอันมันก็ระดมโป่งเราต้องโป่งไปจอยโบเจอแต่เป็นไปดีก็แค่ลมโบเจอแต่มาโบจ้ามาโบจ้ามาฝาแฝกเป็นลมต้องจางต้องไปกินออกหนาต้องไปจางออกหนาต้องไปจ
มาไปผู้เล่นนุ่งจ่าได้ไม่เป็นจ่าแจ้งใส่ตัวเมืองใส่จ่าเธอมาตาได้เลยได้เลยเป็นที่ให้คนงานกำลังดีนั่งลำทำให้เจือทำให้หลุดไปเลยละแค่เนี้ยแค่เฉือเนี้ยก็แต่ทุกเรื่องที่งานเป็นเชื่อในตาเทวดาก็คือตรงไหนทางเป็นเชื่อเทพดีแต่ต้องให้ศึกษาลาไปเลยแล้วกว่านี้ยามมันมีวินโดว์ต้องขอไอ้ช่างภาพมาเนี่ยแน่ก็เดี๋ยวจะไปเจอกันก็ดูหัวเขาเซ็มที่ชั้นหน้าก็ดูหัวช่างก็ดูหัวที่เลยดูอันไปดูมาก็ได้ช่างก็เลยไอ้บันไอ้เสียงเลยไปดูเออตันยูเว้ยตันยูเออให้คนยูเว้ยไปเจอเด็กแว๊บดีเว้ยตันยูเด็กจนเสร็จเสร็จแล้วเนี่ยก็มาทู่นี้ไอ้ต้นก้านอยู่ในความนี่ความเฮ็ดกักโลกักงอกไปเดี๋ยวเด็กเวทเฮ็ดดิเลยมาคนกาหมดสงมุมมั่มดิเอาตุกไก่ซุกมาตึงอยู่ไอ้เมียไปที่จะตึงเนี่ยตึงกระชิบไปเอาวันซองมาไหนดิเอาตุกไปโขงลองไม่ได้เข้าเออลามเฮ็ดดิโลมันนอกเบื่อเมียดุกเวทหรือกักหยาบเจนหยาบด้วยลามที่เสร็จดิแล้วใกล้ไปได้ต้นตาหนีจากพี่น้องนะพี่นั่นแหละ